నువ్వు అలిగింది నువ్వు. అలిగింది నేనా? అవును. అవునులే, మీ వాళ్ళు అలిగితే వెనకెనకలే తిరుగుతారు, మేము అలిగితే కనీసం మాట్లాడే ధైర్యం కూడా చేయరు. సారీ, ఇది కూడా చేయరు. సారీ చెప్పలే నేను. చెప్తారు, ఎందుకు చెప్పరు? అని చూస్తున్నా కాల్ చేయను అని. ఓ నీకు నా వెటకరం నచ్చలేదు కదా? సారీ, చూస్తున్నా కాల్స్ అని. సరిపోవట్లేదు. అవును, సరిపోవట్లేదు. దీనికి నేను దానికి అన్నా అమాయకంగా నటిస్తావు. అది ముందే చెప్పాలి. ఈడెత్తలేదంటే ఏంటి వారం అంతేగా.